안녕하세요. 삼성화재 에어컨을 사랑해주시는 여러분, 정말 오랜만이죠. 다시 만나뵙게 돼서 정말 반갑습니다. 저는 여기 LA에서 열심히 훈련하면서 잘 지내고 있습니다. 제가 올해에도 하우젠 에어컨의 얼굴이 되었습니다. 하우젠 에어컨이 올해에는 과연 어떤 새로운 모습을 보여드릴까 저도 궁금한데요. 올해에도 삼성 하우젠 에어컨 많이 사랑해주시고 또 많이 응원해주시길 바랍니다. 그럼 저 연아와 함께 한번 들어가 볼까요? 고고씨!